హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్లో హరే కృష్ణ మాతాజీ, దండవత్ ప్రణామాలు. హరే కృష్ణ మాతాజీ లెవెల్ 3 క్లాస్లో ఉన్నాము. ప్రభుజీ ప్రణామాలు మాతాజీ. సారీ మాతాజీ. ఉపదేశామృతం 6వ మంత్రం చూడబోతున్నాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేషా శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ. సో నిన్న మొన్న 4-5 మంత్రాలు చూసాం కదా. మళ్ళీ ఇంకా రివైజ్ చేయాలి అంటే సో 6 వేగాలు ఏది? 6 వేగాలు అంటే మరి మానసిక వేగం, వాక్ వేగం, ఉదర వేగం, ఇవన్నీ మరి జననాంగాల వేగం, వీటన్నిటినీ జిహ్వ వేగం, ఇవన్నీ కూడా క్రోధ వేగం, ఈ 6 వేగాలని మనం అరికట్టుకోవాలి అన్నారు. తర్వాత భక్తికి అనుకూలం కాని 6 విషయాలు చూసాము. అది భక్తులు కాని వాళ్ళతో సాంగత్యం చేయడం, ఇంకా ఈ వస్తువులు కావాలని కోరుకోవడం, శాస్త్రాలను సరిగ్గా పాటించినా కూడా స్వలాభం కోసం పాటించడం, ఇటువంటివన్నీ కూడా మరి భక్తికి అనుకూలమైన విషయాలు కాదని, అది భక్తికి అనుకూలమైన విషయాలు ఒక 6 చూశాము. 3వ చాప్టర్లో 3వ మంత్రంలో అది ఉత్సాహంతో, విశ్వాసంతో, సహనంతో ఉండడం, అంటే ఒక నియమబద్ధంగా భక్తి మార్గంలో శ్రవణ కీర్తన విష్ణు స్మరణాలు చేసుకుంటూ భక్తులు కాని వారితో ఉండకుండా, వాళ్ళ సాంగత్యం కోసం చూడకుండా గురువుల అడుగుజాడల్లో నడుచుకోవడం. ఈ 6 భక్తిని అభివృద్ధి చేసే లక్షణాలు. అభివృద్ధి చేయని లక్షణాలంటే ఇంకా భౌతిక విషయాలు కావాలనుకోవడం, కోరికలు ఎక్కువగా తినాలనుకున్న, టూ మచ్గా తిన్నా, టూ మచ్గా వస్తువుల కోసం ప్రాకులాడిన, మరి మనకు అందని వస్తువుల కోసం ప్రాకులాడిన, అనవసరపు మాటలలో చర్చల్లో దిగిన, మరి ఆధ్యాత్మిక మార్గాలను సరిగ్గా అనుసరించకపోయినా, భక్తి లేని వాళ్ళతో సహవాసం చేసిన, ప్రాపంచిక లాభాల పట్ల అత్యాశతో ఉన్న, ఇవన్నీ కూడా
మనకి భక్తికి ఆటంకాలు అని చెప్పారు. తర్వాత 4th మంత్రంలో ఏం చూసాము, ఈ భక్తులనే వాళ్ళు ఇచ్చిపుచ్చుకునే విషయాలు ఏమిటి అంటే, మొట్టమొదట వాళ్ళు దానం అందరికీ ఇస్తారు, పుచ్చుకుంటారు. వాళ్ళు పుచ్చుకున్న స్వలాభం కోసం వాడుకోరు, అందరి మంచి కోసమే వాడతారు. అలాగే వాళ్ళు జ్ఞానాన్ని పంచుతారు, జ్ఞానాన్ని వాళ్ళు నేర్చుకుంటారు. అలాగే ప్రసాదాన్ని పంచుతారు, ప్రసాదాన్ని ఎవరైనా ఇస్తే తీసుకుంటారు. ఇవన్నీ కూడా మరి 6 లక్షణాలు కూడా వీళ్ళ భక్తుల యొక్క లక్షణాలు అని మనం ఇందులో చూసాము. 4వ మంత్రంలో. 5వ మంత్రంలో ఏం చూసాము, భగవన్నామాన్ని జపించే భక్తుడు 3 రకాల భక్తులు అనమాట. వాళ్ళని ఎలా మనం ఏ విధంగా వాళ్ళని మనం ట్రీట్ చేయాలి అన్నది చెప్పారు. సో భగవన్నామాన్ని స్మరించేవాడు ప్రాథమిక భక్తుడు, కనిష్ట భక్తుడు అంటాం. వాళ్ళని ఆదరించాలి. ఆధ్యాత్మిక దీక్షను స్వీకరించి విగ్రహారాధనలో ఉన్న అంటే అతను ఎలాంటి స్టేజ్కి వెళ్తాడంటే నామాన్ని జపిస్తూ విగ్రహారాధన చేస్తూ దీక్షలో ఉంటూ మరి శుద్ధ భక్తుల సాంగత్యంలో ఉండాలని ప్రయత్నిస్తూ శాస్త్రాలను నేర్చుకోవాలని ప్రయత్నిస్తూ ఉంటాడు. అతను మధ్యమికుడు, మధ్యమాధికారి. అతనికి గౌరవం చూపించాలి, ప్రణామాలు అర్పించాలి, అంటే గౌరవించాలి. ఆ తర్వాత ఇక ఉత్తమాధికారి అంటే ఉత్తమ భక్తుడు. అతను ఎలాంటి వాడు, అనన్య భక్తిలో ఉన్నతిని సాధించిన వాడు, ఇతరులను విమర్శించి నిందించని ప్రవృత్తి ఉన్నవాడు. అటువంటి శుద్ధ భక్తుడితో సత్సాంగత్యం చేయాలి. అతను శాస్త్రాలన్నీ తెలిసినవాడు, చదివినవాడు, అందరికీ ఆ శాస్త్రాలను కూడా చెప్పగలిగే శక్తి ఉన్నవాడు, చెప్పగలిగే నేర్పరితనం ఉన్నవాడు. అతను ఉన్నతాధికారి అంటున్నారు. సో అతను మరి మెయిన్గా అనన్య భక్తిలో ఉంటూ ఎప్పుడు ఎవరిని విమర్శించకుండా నిందించకుండా కూడా ఉంటారు. అది అతని క్వాలిఫికేషన్. వాళ్ళు ఆటోమేటిక్గా ఆ స్టేజ్కి వచ్చేసరికి వాళ్ళు శాస్త్రాలు కూడా అంటే విషయాన్ని, భక్తి మార్గాన్ని అందరికీ వివరించేటటువంటి స్థితిలో ఉంటారు. సో ఈ 3 భక్తుల్ని ఆ రకంగా ట్రీట్ చేయాలి. అలాంటి వాళ్ళ సాంగత్యం కోసం మనం చూసి వాళ్ళకి సేవ చేయాలి. ఉత్తమాధికారులు, కనిష్టాధికారులను ఆదరించాలి, మధ్యమాధికారులను గౌరవించాలి, ఉత్తమాధికారుల యొక్క సాంగత్యం కోరుకుంటూ వాళ్ళని సేవించాలి అని చెప్పారు ఈ 5వ మంత్రంలో. ఇక 6వ మంత్రం, గంగాంబసాం నఖిలు బుద్బుదఫేన పంకై బ్రహ్మద్రవత్వం అపగచ్చతి నీరధర్మై. అంటే సామాన్య దృష్టితో ఇప్పుడు శుద్ధ భక్తుడు మామూలుగా భక్తి మార్గంలో ఉంటాడు కాబట్టి నేనే దేహం అని అతను అనుకోడు. అతనికి నేను దేహం కాదు ఆత్మ అని తెలుసు ఆ స్థితిలోకి వెళ్ళిన భక్తుడికి. అటువంటి భక్తుణ్ణి మనం ఎలా చూడాలి అంటే ఇందాక శ్లోకంలో కొంతవరకు చెప్పారు, వాళ్ళ సాంగత్యం చేయాలి, వాళ్ళని సేవించాలి అని. ఇక్కడ ఏం చెప్తున్నారంటే ఇంకొంచెం క్లారిటీతో, ఇటువంటి శుద్ధ భక్తుణ్ణి గనక మనం కలవగలిగే అదృష్టం ఉంటే అటువంటి భక్తుణ్ణి భౌతిక దృష్టితో ఇతనేదో ఫలానా అని అట్లా చూడకూడదు. మరి నిజానికి చిన్న కుటుంబంలో పుట్టిన దేహమైన అంటే వాళ్ళు పుట్టిన కుటుంబం గొప్ప కుటుంబం కాకపోవచ్చు, అలాగే వాళ్ళ శరీరం రంగు పెద్ద గొప్పగా ఉండకపోవచ్చు, వాళ్ళ దేహంలో ఏదైనా లోపం ఉండొచ్చు, రోగగ్రస్తమైన బలహీనమైన ఎలా ఉన్నా వాళ్ళ దేహం భక్తుడుగా ఉన్నప్పుడు భక్తుడు దానిని పట్టించుకోడు అంటున్నారనమాట. అంటే మామూలు దృష్టికి ఇలాంటి ఏదైనా ఉంటే వికృతత్వం భక్తుడి దేహంలో కనిపించవచ్చు మామూలుగా చూసే వాళ్ళకి. అంటే ఆ భక్తిభావం లేని వాళ్ళకి జనరల్గా చూసినప్పుడు ఇదేమిటి, ఇతని దేహంలో ఏదో లోపం ఉంది, లేదా కొంచెం అంత చూడటానికి అందంగా లేదు, వికృతంగా ఉందే అని మామూలు వాళ్ళు అనుకోవచ్చు. వాళ్ళకి కనిపించే లోపాలు, ఈ కనిపించే మామూలు వాళ్ళకి పైకి కనిపించే ఈ లోపాలన్నీ కూడా శుద్ధ భక్తుడి దేహాన్ని ఎప్పుడు కలుషితం చేయవు అంటున్నారనమాట. అంటే వర్షాకాలంలో ఇప్పుడు నీటి బురగలతో
గంగా నది ఎంతో పవిత్రమైంది కదా, మరి పాపాలన్నీ పోగొడుతుంది మనం తీసుకుంటే, అందులో మునిగితే అంటాం. కానీ వర్షాకాలంలో చూస్తే ఆ గంగా నది కూడా నీటి బుడగలతో నురుగు బురద ఇవన్నీ కలిపి ఉంటాయి ఆ నీళ్ళన్నీ కూడా. సో అయినా సరే గంగాజలం ఎప్పుడూ కలుషితం కాదు. అలాగే ఆధ్యాత్మిక మార్గంలో అభివృద్ధి సాధించిన వ్యక్తి మనం ఆ జలం ఇప్పుడు ఇప్పుడు మనం ఆధ్యాత్మికంగా కొంచెం పురోగమనం సాధించినప్పుడు గంగా నది క్లీన్గా ఉందా మురిగ్గా ఉందా అని చూడం, వెళ్ళామంటే ఎలాగూ స్నానం చేస్తాం. సో అలాగే ఈ శుద్ధ భక్తుడి శరీరం మీద పైన ఏమైనా లోపాలు కనిపించినప్పటికీ అతను ఈ ఈ లోపాలు అతనికి అంటవు అని చెప్తున్నారు. సో అతన్ని పై లోపాలతో చూడకూడదు, ఈ బాహ్య దృష్టితో చూడకూడదు అని చెప్తున్నారు. అలాగే చిన్న కుటుంబంలో పుట్టినా సరే ఇతనేదో ఏది ఆధ్యాత్మికంగా పురోగతి చెందాడంటున్నారు, ఏదో చిన్న ఫ్యామిలీలో పలానా వాళ్ళకు పుట్టాడు, లేదా డబ్బు లేని వాళ్ళ ఇంట్లో పుట్టాడు, లేదా పని చేసుకునే వాళ్ళ ఇంట్లో పుట్టాడు అనే భావంతో మనం చూడకూడదు. అలాగే వాళ్ళు అందంగా లేకపోయినా వాళ్ళ శరీరం మీద ఏదైనా మరి అంగవైకల్యం ఉన్నా ఏదున్నా సరే ఆ రకంగా వాళ్ళని చూడకూడదు అంటున్నారు అనమాట. అది మామూలు భావాలు ఉన్న వాళ్ళకి ఆ లోపాలు కనిపించవచ్చు, కానీ వాళ్ళ పవిత్రత ఎక్కడికి పోదు. ఉదాహరణగా గంగా నది మరి అంత పవిత్రమైన వర్షాకాలంలో అలాగే ఉంటుంది కదా అని. సో ఇక్కడ ఆత్మస్వరూపం శుద్ధ భక్తి అనేది ముక్త స్థితిలో భగవంతుడి పట్ల కూడిన భక్తి సేవలో ఉన్నప్పుడు జరుగుతుంది. అంటే ఆత్మజ్ఞానం అనేది ఎప్పుడు వస్తుంది అంటే ఆ ముక్త స్థితిలో. ఆత్మస్థితి, ఆత్మతత్వం, పరతత్వం, సచ్చిదానంద తత్వం ఎప్పుడు అనుభూతి చెందుతుందో అంటే చివరిలో మనం ఈ భగవంతుడి పట్ల ఆ రాగద్వేషాతీతమైనటువంటి మనస్తత్వంలోకి వెళ్ళగలిగినప్పుడు తెలుసుకోగలుగుతాం. భగవద్గీతలో ఏం చెప్పారంటే మాంచయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. అన్ని పరిస్థితుల్లోనూ నిశ్చలంగా నా మీద సంపూర్ణమైన భక్తితో ఉన్నవాడు శీఘ్రమే ఈ భౌతిక ప్రకృతి త్రిగుణాలను అధిగమించి బ్రహ్మభావ స్థితిని పొందుతాడు. సో మనం అన్నీ బాగున్నప్పుడు భక్తితో పూజలు అవి శ్రద్ధగా చేస్తూ ఉంటాం. ఏదైనా కొంచెం కష్టం రాగానే, కలవరం రాగానే మనకి చిరాకు వచ్చి ఏదో పూజ కూడా చేయాలనిపించదు అనుకుంటాం. సో అట్లా కాకుండా ఏ పరిస్థితుల్లో అయినా సరే నిశ్చలంగా భగవంతుడి మీద ఆ భక్తి భావంతో ఉండే వాళ్ళు ఎవరైనా ఎప్పుడూ కూడా అదే రకమైన భక్తితో ఉండగలిగిన వాళ్ళు ఏ టైంలో అయినా అన్ని పరిస్థితుల్లోనూ నిశ్చల భక్తితో ఉండేవాడు శీఘ్రమే ఈ భౌతిక ప్రకృతి మరి 3 గుణాలను అతిక్రమించితే శుద్ధ భక్తి స్టేజ్కి వెళ్తాం, శుద్ధ సత్వంలోకి అని చెప్పుకున్నాం కదా. అదే బ్రహ్మభావ స్థితిని పొందే స్టేజ్. త్రిగుణాలను అధిగమించడం, సత్వగుణాన్ని కూడా అధిగమించి ఆ కొంచెం అహంకారం కూడా లేకుండా ఉండగలుగుతాం. నేనే మంచి మార్గంలో ఉన్నాను, నేనే మంచి చేస్తున్నాను అంటే సత్వగుణంలో కూడా కొంత ఉంటుంది. సో అది కూడా లేకుండా దాన్ని అధిగమించినప్పుడు ఆ బ్రహ్మభావ స్థితిని పొందుతాము అని చెప్తున్నారు. సో అవ్యభిచారిణి భక్తి అంటే అనన్య భక్తి. సో ఇటువంటి భక్తిలో ఉండేవాళ్ళు స్వార్థ భావాల నుంచి విముక్తులై ఉండాలి. అది అంటే మరి రాగద్వేషాలు లేనప్పుడు ఇంకా స్వార్థం ఉండదు కదా. కాబట్టి ఈ భగవత్ ప్రేమతో కూడి ఉన్నప్పుడు అది నిజమైనటువంటి ఆ ఫీలింగ్ డెవలప్ అవుతుంది. ఆ భక్తి శరణాగతుడైన వాడు వేరే వాంఛలు లేకుండా అన్యాభిలాషిత శూన్యం అంటే వేరే కోరికలు లేవు, ఇక భగవంతుడి మీదే ఇంట్రెస్ట్. ఆయన్ని వేరే భౌతిక వాంఛలు లేకుండా భగవంతుని సేవిస్తాడు. జ్ఞాన కర్మాద్యనావృతం అన్నారంటే జ్ఞానము కర్మ అని ఈ మనస్సు దేహాలకు అతీతమైన అనన్య భక్తి సేవతోనే అదే శుద్ధ భక్తి యోగము. అంటే మనస్సుకు దేహానికి కూడా అతీతమైనటువంటి అనన్య భక్తి. అంటే జ్ఞానం అంటే ఇక్కడ మనస్సుతో చేసే ఆలోచనలు, కర్మ అంటే కోరికలు తీర్చుకోవడానికి చేసే కామ్య కర్మలు, వీటన్నిటికీ అతీతమైనది ఈ భక్తి. అదే భక్తి యోగం. ఈ భక్తి యోగం
మనకి నిజమైన కర్మ మన ఆత్మకు అంటే మన ఆత్మ యొక్క సహజ స్థితి అది సచ్చిదానంద స్థితి అన్నమాట. సో ఎవరైనా సరే ఇక వేరే రకంగా అకల్మషమైన భక్తిలో గనక నెలకొన్నారు అంటే ఇక అతడు ఇదివరకే ముక్తిని అది ఎవరైనా ఇక అనన్యమైన అకల్మష భక్తిలో గనక ఇట్లా నెలకొని ఉండగలిగితే ఇక వాళ్ళు ముక్తి పొందినట్లే అర్థం అంటున్నారు. సగుణాన్ సమతీత్యైత, ఎప్పుడు కూడా ఆ అనన్య భక్తిలో కల్మషం లేని భక్తి అది. సో అది కల్మషం ఉండకూడదు. స్వార్థం కానీ లేదా నాకు కావాలి అనే ఇది కానీ అటువంటి స్వార్థరహిత భక్తిలో ఉన్నప్పటికీ వాళ్ళు ముక్తిని పొందినట్లే. ఈ దేహ లక్షణాలు భౌతికంగా బద్ధాలైనట్లు కనిపించినా కూడా భగవంతుడు భౌతిక స్థితికి బద్ధుడు కాడు. అందుకే శుద్ధ భక్తుడిని ఎవరు కూడా భౌతిక దృష్టితో చూడకూడదు అంటున్నారనమాట. మరి శుద్ధ భక్తుడు కూడా భగవతత్వాన్ని పొందినవాడు కాబట్టి, సచ్చితానందుడు కాబట్టి, అతను కూడా త్రిగుణాతీతుడు కాబట్టి అతన్ని కూడా మరి మనం ఏదో మామూలు వాళ్ళలాగా చూడకూడదు అంటున్నారు. నిజంగా భక్తుడైనప్పుడే మనం ఇంకో భక్తుడిని గుర్తించగలుగుతాము. ఇంతకు ముందు శ్లోకంలో చెప్పారు కదా, కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అని 3 రకాల భక్తులు ఉన్నారు. కనిష్టాధికారి వివేకంతో తెలుసుకోలేడు ఎవరు భక్తుడు కాడు అని, బిగినింగ్ స్టేజ్లో ఉన్నాడు కాబట్టి. ఏదో ఇక మందిరంలో ఉన్న విగ్రహాలు పూజించడంలో ఆసక్తుడై ఉంటాడు. మధ్యమాధికారి అయితే భక్తులకు అభక్తులకు మధ్య, భగవంతుడికి భక్తుడికి మధ్య ఉండే భేదాన్ని గుర్తించగలడు మధ్యమాధికారి. కాబట్టి అతడు భగవంతుణ్ణి, భక్తుణ్ణి, భక్తుడు కాని వాణ్ణి రకరకాలుగా ఎవరిని ఎలా గౌరవించాలో ఆ రకంగా మధ్యమాధికారి గౌరవిస్తాడు. ఎందుకంటే అతనికి తెలుసు ఎవరు భక్తులు ఎవరు కారు అని. భక్తుడికి, భక్తుడు కాని వాడికి, భగవంతుడికి ఎవరికి ఇవ్వాల్సిన ఎవరి దగ్గర ఎలా ప్రవర్తించాలో అలా ప్రవర్తిస్తాడు అంటున్నారు. ఇక శుద్ధ భక్తుడి దేహ లోపాలని విమర్శించకూడదు అని ఈ శ్లోకంలో చూసాం. అలాంటి లోపాలు ఉన్నా కూడా మనం వాటిని తీసుకోకూడదు పరిగణలోకి. మనం చూడాల్సింది ఏమిటి అంటే వాళ్ళు భగవంతుడికి చేసే పవిత్ర సేవ. భగవద్గీతలో కూడా చెప్పారు, అపిచేత్సు దురాచారో భజతే మామనన్య భాగ్ సాధురేవ సమంతవ్య సమ్యక్ వ్యవసితో హి సహ. ఎంతో పాపకార్యాలు చేసినప్పటికీ మనిషి తరువాత భక్తిలో గనక స్థిరపడ్డాడు అంటే, ఆ స్థిరపడి ఆ సంకల్పంతో స్థిర నిశ్చయుడై ఉన్నాడు అంటే అతన్ని సాధువుగానే పరిగణించాలి అంటున్నారనమాట. సో ఒకవేళ ఏదైనా పాపాలు చేసినా కూడా తరువాత భక్తి మార్గంలోకి వచ్చి ఈ రకంగా భక్తిలోనే స్థిరపడితే అతడు సాధువే. ఇదేమిటి అంత పాపిని ఎలా అనుకుంటామంటే, ఉదాహరణకు ఎవరు వాల్మీకి. మరి వాల్మీకి మహర్షి ఆయన దారులు కొడుతూ ఇవన్నీ చేస్తూ ఉంటేనే నారద మహర్షి చూసి, ఇదేమిటి ఎవరి కోసం నువ్వు ఈ పాపాలన్నీ చేయడం అంటే, నా కుటుంబాన్ని పోషించడం కోసం అంటే, తరువాత ఆయన ఇచ్చిన బోధ విని ఆయన ఏ రకంగా మారిపోయి మరి రామ అంటం కూడా రాకపోతే మరా అనుకో అని నారద మహాముని సలహా ఇస్తే ఆ మరా అనే రామనామంతో ఆయన పుట్టలు కూడా తన చుట్టూ కలిగేటట్టుగా ఆయన ఆ నామజపం చేసిన తర్వాత ఆయన అంతటి మహాత్ముడు అవ్వగలిగాడు అనమాట వాల్మీకి. సో అందుకని పాపాలు చేసిన వాళ్ళైనా అంటే ఏదైనా తప్పు పని చేసిన వాళ్ళైనా ఇలా భక్తిలో నొలగలితే ఇక వాళ్ళు సాధువులే అంటున్నారు. అలాగే శుద్ధ భక్తుడు వాళ్ళు బ్రాహ్మణ కుటుంబంలోనే పుట్టాలని ఏమీ లేదు. అతను గోస్వాములు అంటే ఇంద్రియాలను జయించిన వాళ్ళు యూజువల్గా మరి సత్వ బ్రాహ్మణ గుణాలు కలిగి ఉంటారు. వాళ్ళ బ్రాహ్మణ కుటుంబంలో పుట్టినంత మాత్రాన ఎవరు గోస్వాములు అవ్వరు. గోస్వామి అనేది వంశపారంపర్యంగా వచ్చేది కాదు, ఎవరికి వాళ్ళు సంపాదించుకోవాలి ఆ అర్హత అంటున్నారు. సో ఆ సత్వగుణ బ్రాహ్మణ అర్హతను కూడా మనం మామూలుగా బ్రాహ్మణులు ఇంట్లో పుడితే బ్రాహ్మణులు అనుకుంటాం. అది భౌతికంగానే. మానసికంగా ఎవరు బ్రాహ్మణుడు? ఆ బ్రాహ్మణ గుణాలు సత్వగుణాలు ఉన్నవాడు. అలాగే గోస్వాములు అంటే గోస్వాముల కుటుంబంలో పుట్టారు కాబట్టి వాళ్ళు గోస్వాములు అవ్వరు. వాళ్ళు
ఇంద్రియాలను జయించగలిగే స్టేజ్కి వెళ్ళినప్పుడే వాళ్ళు గోస్వామి అనే బిరుదును సంపాదించుకోగలరు. కాబట్టి ఆ శుద్ధ భక్తులే ఆ బిరుదుకు అర్హులు అంటున్నారు. కాబట్టే రూప గోస్వామి, సనాతన గోస్వామి, ఈ 6 గోస్వాముల్ని ఎప్పుడు మనం ఎగ్జాంపుల్గా చెప్పుకుంటూ ఉంటాము అని చెప్పి చెప్తున్నారు. సో చైతన్య మహాప్రభు మరి వాళ్ళను ఆ రకంగా మార్చివేయగలిగారు, ఈ రూప గోస్వామిని, సనాతన గోస్వామిని. అందుకే గోస్వామి అనే బిరుదు మరి వంశపరంపరంగా రాదు, ఇంద్రియాలు నియంత్రించిన వాళ్లకు వస్తుంది. ఈ రూప గోస్వామి కూడా ఆయన మరి ఆ రోజుల్లో ఆ ముస్లిం ప్రభుత్వానికి ఆయన పనిచేసింది. వాళ్ళు అందరి పేర్లు మార్చేసే వాళ్ళు కదా, వీళ్ళకు కూడా డాబీర్ ఖాన్, సాకార్ మల్లిక్ అని వీళ్ళిద్దరికి మార్చేశారు. మారిస్తే వాళ్ళు తర్వాత అందులోంచి బయటకు వచ్చి చైతన్య మహాప్రభు శిష్యులై మళ్ళీ ఇలా రూప గోస్వామి, అసలు వాళ్ళు బ్రాహ్మణ కుటుంబంలో పుట్టిన వాళ్ళే, కానీ వాళ్ళ పేర్లు ఆ రకంగా వాళ్ళు మార్చేశారు. సో తర్వాత రూప గోస్వామి, సనాతన గోస్వాములుగా వాళ్ళు మారిపోయి వాళ్ళు నిజంగానే గోస్వాములు అయ్యారు. కాబట్టి గోస్వాముల కుటుంబంలో పుట్టకపోయినా వాళ్ళు నిజమైన గోస్వాముల్ని స్వామి గాని గోస్వామిని గాని పిలవాలి. ఈ సిద్ధాంతం ప్రకారం నిత్యానంద ప్రభు, అద్వైత ప్రభువుల వంశాల వాళ్ళు కూడా భక్తులే అంటున్నారు. అలాగని అంటే నిత్యానంద ప్రభు, మనం చైతన్య మహాప్రభు పక్కన మీరు చూస్తే 5 ఉంటారు. బ్లూలో ఉండేది ఎప్పుడు నిత్యానంద ప్రభు, ఆయన ఆదిశేషుడు అవతారం అని చెప్తారు. అలాగే అద్వైతాచార్యులు, నారద, అద్వైతాచార్యులు అంటే సారీ శివకేశవుల అవతారం అని. సో అలా వీళ్ళందరూ వాళ్ళంతా భక్తులే. అలాగే ఇతర కుటుంబాల నుంచి వచ్చే భక్తులు వారికి భిన్నమని మనం అనుకోకూడదు. భక్తుల యొక్క కుటుంబం నుంచి వచ్చిన, సాధారణ కుటుంబం నుంచి వచ్చిన, ఎలాంటి కుటుంబం నుంచి వచ్చినా మనం భేదభావం చూడకూడదు. ఎందుకు, ఇప్పుడు ఈ గోస్వాములు మరి వాళ్ళు ముస్లిం మతస్థుల దగ్గర చేసి ఆ పేరు కూడా వాళ్ళు మార్చినాక మళ్ళీ ఇటు వాళ్ళు వచ్చారు కదా. వాళ్ళైనా ఈ మంచి ఫ్యామిలీ నుంచి వచ్చిన నిత్యానంద ప్రభు వాళ్ళు మంచి వంశంలో పుట్టారు. సో వాళ్ళైనా ఎవరైనా భక్తులే, వాళ్ళ కుటుంబాన్ని బట్టి కాదు అంటున్నారనమాట. ఎవరైనా ఇప్పుడు ఈ రోజుల్లో ఈ మరి కృష్ణ చైతన్యాన్ని ఫాలో అయ్యే వాళ్ళు ఫారినర్స్ కూడా ఉన్నారు. కాబట్టి ఇతడు అమెరికన్ గోస్వామి, వీళ్ళకి మనంత తెలీదు అని వాళ్ళని భేదంగా చూడకూడదు. అలాగే వీళ్ళు నిత్యానంద స్వామి వంశంలో వాళ్ళు అని వాళ్ళని స్పెషల్గా చూడకూడదు అంటున్నారనమాట. సో ఎవరైనా గోస్వామి స్థితికి వచ్చినప్పుడు వాళ్ళందరూ కూడా శుద్ధ భక్తులే అంటున్నారు. సో ఈ శ్లోకంలో రూప గోస్వామి ఏం చెప్తున్నారంటే, ఇక ఆ తేడా ఉండకూడదు. ఎవరైనాను మనం ఏ వంశంలో పుట్టిన వాళ్ళు, ఎలా పుట్టినా గోస్వాములంటే వాళ్ళు సంపాదించుకున్న స్థితి, వాళ్ళు ఇంద్రియాతీతంగా వెళ్ళి గోస్వాములు అవ్వగలిగారు. ఇంకోవైపు గోస్వామి బిరుదు కొంతమందికి ఉండొచ్చు, ఏది లేదంటే నిత్యానంద అద్వైతాచార్యుల కుటుంబంలో చెందిన గోస్వామికి జన్మించకపోయినా వాళ్ళు గోస్వామి అయినందుకు కృత్రిమంగా వాళ్ళు గర్వించకూడదు అంటున్నారనమాట. అది. సో ఒకవేళ గర్వితుడు అయ్యాడు అంటే ఇక పతితులు అయిపోతారని మనం గుర్తించుకోవాలి. గర్వం అనేది ఎప్పుడు మనిషిని కూడా ఈ రకంగా పతితుల్ని చేస్తుంది. సో కృష్ణ అందుకని ఆధ్యాత్మికంగా ఎవరు కూడా ఈర్ష్యకు, అసూయకు చోటు ఇవ్వకూడదు అంటున్నారు. సో ఈర్ష్య, అసూయల నుంచి విముక్తులైన పరమహంసల కోసమే ఉద్దేశించబడింది నిర్మత్సరాణం పరమో నిర్మత్సరాణం అని చెప్పేసి. గోస్వాముల కుటుంబంలో జన్మించినా లేక గోస్వామి బిరుదు పొందినా ఎవరు కూడా ఈర్ష్య అనేది పెట్టుకోకూడదు. ఈర్ష్య గనక మనకు వచ్చింది అంటే పరమహంస స్థితి నుంచి మనం జారిపోతారు వాళ్ళు అంటున్నారు. ఆ ఈర్ష్య అనేది చాలా బ్యాడ్ క్వాలిటీ అన్నమాట. ఇప్పుడు అంటే ఇక్కడ ఉంది కదా,
మనం ఒక వైష్ణవుడి దేహంలో లోపాలు గనక చూసామనుకోండి, ఈ భక్తుడు చిన్న కుటుంబం నుంచి వచ్చాడు, లేదా ఈయన మరి చూడ్డానికి దిగలేడు, ఈయనకేదో అంగాలు సరిగ్గా లేవు, ఇలా ఆయన లోపాలనే మనం పరిశీలించాము అంటే ఇక వైష్ణవుడి పాదపద్మాలకు మనం అపరాధం చేస్తున్నామని గమనించాలి అంటున్నారు. సో వైష్ణవుడి పాదపద్మాలకు అపరాధం చేయడం ఘోర విషయం అంటున్నారు. ఎందుకు చైతన్య మహాప్రభు కూడా ఇటువంటి అపరాధాల్ని హాతీమాత అంటే ఉన్మత్తం చెందిన గజం, ఏనుగు ఉన్మత్తం చెందితే ఎలా ప్రవర్తిస్తుందో అలాంటిది ఇలాంటి భక్తుల్ని గనక లోపాలు చూసిన వాళ్ళు అంటున్నారనమాట. అంటే ఏనుగు ఉందనుకోండి, ఒక అందమైన ఉద్యానవనంలోకి తీసుకువెళ్ళామంటే అదేమైనా తీరుగా ఉంటుందా? అది అక్కడ కూడా అలజడిని సృష్టించగలదు, అన్ని తొక్కివేస్తుంది, అన్నీ చేస్తుంది. అలాగే వైష్ణవుడి పట్ల కూడా ఎవరు అపరాధాన్ని చేయకుండా జాగ్రత్తగా ఉండాలి అని చెప్తున్నారు. ఆ భక్తుడి యొక్క ఆ ఉత్తమ వైష్ణవుడు ఉపదేశాలను వినడానికి మరి ఆ రకంగా అన్ని విధాల వైష్ణవులకు సహాయం చేయడానికి సిద్ధంగా ఉండాలి. ఇలాంటి మార్గాన్ని అనుసరిస్తే ఒక వ్యక్తి అధముడైనా అవుతాడు, ఉత్తముడైనా అవుతాడు. సో అనుసరిస్తే ఉత్తముడవుతాడు, అనుసరించకపోతే అధముడవుతాడు. అంతే కదా. ఈర్ష్యలతో ఉన్నాము అంటే ద్వేషంతోనూ లేదా ఎదుటి వాళ్ళని తక్కువగా చూసినా మరి మనం దిగజారిపోతాం. సో వైష్ణవులనే వాళ్ళని ఎలా అంటే సాధువులను మనం ఎంత గౌరవించాలనే చెప్తున్నారనమాట. సో శుద్ధ వైష్ణవులంటే మరి ఆ శుద్ధ స్థితికి వెళ్ళిన వాళ్ళు అని. ముఖ్యంగా నూతన భక్తుడు, శుద్ధ భక్తుడు, ఈ కనిష్టాధికారి లాంటి వాళ్ళు శుద్ధ భక్తుడిని భౌతిక దృష్టితో చూడటం చాలా ప్రమాదకరం, డేంజర్ అంటున్నారు. ఎందుకంటే శుద్ధ భక్తుడిని బాహ్య రూపంతో చూడకుండా లోపల ఉన్న ఆయన గుణాలను చూసి మనం ఆ ప్రేమతో కూడిన భక్తిలో అతను ఎలా ఉన్నాడు నెలకొని అన్నది ప్రయత్నించాలి, కానీ రూపం చూడటం కరెక్ట్ కాదు అంటున్నారు. మనం ఎప్పుడైతే శుద్ధ భక్తుణ్ణి ఆయన బాహ్య రూపం కాకుండా ఆయనలో ఉన్న భక్తి భావానికి గౌరవం ఇస్తామో అలా ఇచ్చిన వాళ్ళు కూడా క్రమంగా శుద్ధ భక్తులు అవుతారు. అంటే శుద్ధ భక్తుణ్ణి సరి అయిన మార్గంలో చూసిన వాళ్ళు, ఆయన సరి అయిన గౌరవాన్ని ఆపాదించిన వారు, వాళ్ళు కూడా శుద్ధ భక్తులు అవుతారు. అలాగే మరి వాళ్ళని విమర్శించడం కూడా వైష్ణవ అపరాధం చేసినట్లు అవుతుంది, శుద్ధ భక్తుల్ని కనుక విమర్శిస్తే అని చెప్తున్నారు. వైష్ణవుల పాదాలకు అపరాధం చేయడం వల్ల ఎవ్వరూ కూడా ఆధ్యాత్మిక ప్రయోజనాన్ని పొందలేరు. కాబట్టి మనం శుద్ధ భక్తుడి పట్ల ఈర్ష్య చెందకుండా అందరూ కూడా జాగ్రత్త వహించి మరి అటువంటి భక్తుడి యొక్క క్రమశిక్షణ అడ్డంకులు కలిగించడం కూడా అపరాధమే. కొంతమంది తెలియక ఇటువంటి వీళ్ళు ఏదో తక్కువగా ఉన్నారులే, పెద్ద భక్తుల ఏమిటి అని వాళ్ళ భక్తికి అంతరాయం కలిగించే పనులు చేయటం కూడా అపరాధమే. అలాగే అతన్ని ఆదేశించడం, ఇదిగో ఆ పని చేయి, ఈ పని, ఏదో మనకంటే తక్కువ వాళ్ళు అనుకుని లేదా సరిదిద్దడానికి ప్రయత్నించడం, ఇవన్నీ కూడా అపరాధమే. కాబట్టి కనిష్ట వైష్ణవుడెవరో, ఉన్నత వైష్ణవుడెవరో వాళ్ళ పనులు, కార్యకలాపాల ద్వారానే మనం గుర్తించవచ్చు వాళ్ళు నిజమైన భక్తుల, ఉత్తమ స్థితిలో ఉన్న వాళ్ళ, బిగినింగ్లో ఉన్న వాళ్ళ అన్నది వాళ్ళ ప్రవర్తనను బట్టే మనం గ్రహించవచ్చు అంటున్నారనమాట. సో ఇట్లా ప్రగతి సాధించిన వైష్ణవుడు ఎప్పుడు కూడా ఆధ్యాత్మిక ఆచార్యుడి స్థితిలో ఉంటాడు. గురువు ఎలా ఉంటాడో వీళ్ళు కూడా అంతే నిశ్చలతతో ఉంటారు. సో కనిష్ట భక్తుడేమో అతనికి శిష్యుడిగా భావించబడతాడు. సో ఆధ్యాత్మిక ఆచార్యుడు శిష్యుడి ఉపదేశానికి ఎప్పుడు కూడా గురి కారాదు అంటున్నారు. అంటే ఇతను గురువుకు శిష్యుడు గనక ఉపదేశం చేస్తే ఎలా ఉంటుంది, రివర్స్లో అట్లా చేయకూడదు. వీళ్ళు బిగినింగ్ స్టేజ్ వాళ్ళు ఏదో తక్కువ అనుకుని వాళ్ళకి ఉపదేశాలు ఇవ్వడం కరెక్ట్ కాదు. అంతేకాకుండా శిష్యులు కాని వారి ఆదేశాలను కూడా ఆధ్యాత్మిక ఆచార్యునికి పాటించాల్సిన అవసరం లేదు అంటున్నారన్నమాట. వాళ్ళు శిష్యులు
శిష్యులు కాని వారి ఆదేశాలను, వాళ్ళు ఎలాగో శిష్యులు కూడా కాదు. సో ఈ శ్లోకంలో రూప గోస్వామి చెప్పిన ఉపదేశం ఇదే అంటున్నారు. సో ఇంకొకసారి సమ్మరీ చూద్దాము. ఈ 6th శ్లోక సమ్మరీ ఏం చెప్తున్నారు అంటే, మరి ఈ ఒక భక్తుడి యొక్క పుట్టుకని బట్టి కానీ, శారీరక స్థితిని బట్టి కానీ మనం భక్తుడిని చూడకూడదు. అంటే తక్కువ కుటుంబంలో పుట్టాడు అని మనం ఏదో తక్కువ భక్తుడు అనుకోకూడదు. శరీరంలో ఏవో లోపాలు ఉన్నాయి, చూడడానికి అంత అందంగా లేదు అనుకుని తక్కువగా చూడకూడదు. వాళ్ళ మనసులో ఉన్నటువంటి ఆ పవిత్రతకు మనం మరి వాళ్లకు గౌరవాన్ని చూపాలి అని చెప్తున్నారు. వాళ్ళ భక్తికి మనం వాళ్ళు సామాన్యులు కాదు, ఆ భక్తులు అంటున్నారనమాట. సో ఇలా భగవన్నామాన్ని చెప్పిస్తూ భగవద్భక్తిలో ఆధ్యాత్మిక మార్గంలో దీక్ష తీసుకున్న వీళ్ళని మనం సామాన్యులుగా చూడకూడదు. సో కనిష్ట, మధ్యమ, ఉత్తమాధికారుల గురించి ఇక్కడ సారీ ఇది కనిపిస్తోంది కదా స్క్రీన్? కనిపిస్తుంది మాతాజీ గారు, ఇంగ్లీష్ లో ఉన్నది. ఓకే. సో పాయింట్స్ ఆల్రెడీ చూసాము. సో అంటే ఈ శుద్ధ భక్తుణ్ణి మనం ఏ రకంగా చూడాలి, అది గంగా నది నీరు గనక వర్షాకాలంలో బురదతో ఉన్నా మనకు అది ఎంత పవిత్రం అనుకుంటామో, అలాగే వీళ్ళ ఏ రకమైన కుటుంబం నుంచి వచ్చినా ఎటువంటి శారీరక స్థితిలో ఉన్నా సరే మనం చూడవలసింది ఏమిటంటే వాళ్ళు మనసులో ఉన్నటువంటి భక్తి భావం, దానిని బట్టి వాళ్ళ గౌరవాన్ని ఇవ్వాలి. అది ఈ శ్లోకంలో చెప్పిన విషయం. వాళ్ళ శరీరంతో వాళ్ళు నేను శరీరం, ఈ బాడీ అనుకోరు, వాళ్ళు నేను ఆత్మ అని తెలిసే స్థితిలో ఉన్నారనమాట, తెలుసుకోగల స్థితిలో ఉన్నారు. మనం ఏమనుకుంటాం, ఈ శరీరం చూసి నేను ఫలానా అనుకుంటాం, మనం బాడీతో అసోసియేట్ అవుతాం. వాళ్ళు ఆత్మతో అసోసియేట్ అయిన స్థితిలో ఉన్నారనమాట. కాబట్టి వాళ్ళని భౌతిక తత్వంతో చూడకూడదు. వాళ్ళ లో ఉన్నటువంటి లోపాలు కానీ లేదా పుట్టుకలో ఉన్న లోపాలను కానీ మనం చూడకూడదు. సో మరి అలా వాళ్ళని చూస్తే అది వైష్ణవాపరాధం కింద వస్తుంది. మనం ఇక భక్తి మార్గంలో మనం పురోగమనం చెందలేం అంటున్నారనమాట. సో వైష్ణవాపరాధం చేయకూడదు, ఈ వైష్ణవులను సరి అయిన పద్ధతిలో గౌరవించాలి అని చెప్పారు. సో వాళ్ళు జ్ఞానకర్మాది అనావృతం అన్నమాట కూడా ఈ శ్లోకంలో వాడారు. ఏది చైతన్య చరితామృతం శ్లోకం కోట్ చేస్తున్నారన్నమాట. సో హరే కృష్ణ మాతాజీ, ఇప్పుడు భగవద్గీతలో 7వ అధ్యాయంలో కూడా ఈ రూప గోస్వామి ఈ శ్లోకం కోట్ చేస్తారు కదా మాతాజీ. ఏది అది ఇప్పుడు మీరు చెప్పింది జ్ఞాన కర్మాదనావృతం అనుకూల్యన భక్తానుశీలనం భక్తిరుక్తమా అని మనం దాంట్లో భాష్యంలో చెప్పుంటారు ప్రభుపాద. శ్రీల ప్రభుపాద గారు చెప్పిన దాంట్లో ఉన్నది మాతాజీ. ఓకే, వెరీ గుడ్. సో ఇవి ప్రభుపాద అవసరమైనప్పుడు ఇలా ఆ కాంటెక్స్ట్ని బట్టి భగవద్గీతది, భాగవతంది, చైతన్య చరితామృతం ఇవన్నీ మనకి ఆయన అందుకని భాష్యంలో వివరిస్తూ ఉంటారనమాట. సో అది. సో ఇక్కడ ఇది ఇంగ్లీష్లో ఎందుకు చూపిస్తున్నానంటే దీనికి క్లోజ్ చేశాను, దానికి ఇది లేదు, బట్ పాయింట్స్ వారీగా మళ్ళీ ఒకసారి చూడడానికి కోసం చూస్తున్నాము. సో
సో అది ఫినిష్ చేసాము. మళ్ళీ ఒకసారి జస్ట్ పాయింట్స్ వారీగా చూస్తే అర్థమవుతుందని చెప్పి చూస్తున్నాము. సో అది ఇట్లాంటి భక్తులు మరి భగవంతుడికి శరణాగతులైన వాళ్ళు ఇక వేరే భౌతిక కోరికలు ఉండవు. అన్యాభిలాషిత శూన్యం. ఇక వారికి వేరే అభిలాషాలు ఉండవు అంటున్నారు. అలాగే జ్ఞాన కర్మాది అనావృతం. సో అంటే వాళ్ళు ఇక ఈ జ్ఞానంతో మరి ఏది జ్ఞానం అంటే ఇక్కడ ఏమిటి అంటే మానసిక ఆలోచనలు. వాళ్ళు వేరే భౌతిక ఆలోచనలు కానీ కర్మ అంటే ఏదో కోరికలు తీర్చుకునే కర్మలు కానీ వాళ్లకు ఉండవు. వాటన్నిటిని దాటిన వాళ్ళు అంటే కోరికల కోసం ప్రాకులాడే స్టేజ్ లేదు వాళ్ళకి. మనసులో అన్నెసెసరీ ఆలోచనలు చేసే స్టేజ్లో లేరు. వాళ్ళ మనసు భగవంతుడి మీద ఉన్నదన్నమాట. అది నిజమైన పవిత్రమైన భక్తి అంటున్నారు. సో ఇట్లా ఉన్నవాళ్ళు వాళ్ళని సగుణాన్ సమతీత్యైతాన్, వీళ్ళకు ఆల్రెడీ మోక్షం వచ్చినట్లే. ఇది భగవద్గీత వాక్యం. సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే అంటారు. ఇక వాళ్ళు ఈ రకమైన స్టేజ్లో ఉన్నవాళ్ళు, అన్నెసెసరీ మానసిక ఆలోచనలు లేని వాళ్ళు. మనసు ఆలోచనలు ఏముంది, ఈ భౌతిక విషయాల గురించే కదా. అది ఇది అంటే ఎప్పుడు మైండ్లో ప్రశాంతత ఉండదు. ఈ మైండ్ కామ్ అయితేనే మరి మనం ఈ తత్వాన్ని అర్థం చేసుకోగలుగుతాం. మైండ్ కామ్ ఎప్పుడవుతుంది? రాగద్వేషాలు వదులుకున్నప్పుడు. సో ఈ కోరికలు పక్కన పెట్టగలిగినప్పుడు. సో ఈ మనస్సును క్వైట్ చేసుకున్న వాళ్ళు కోరికల కోసం పరిగిలెత్తకుండా పనులు చేసుకోవాలి, ఆ కోరికలు తీర్చుకోవాలి అనే స్టేజ్లో లేని వాళ్ళు ఆల్రెడీ మోక్షం వచ్చినట్లే. వాళ్ళు బ్రహ్మభూయం స్టేజ్లో ఉన్నారు అని చెప్పి భగవద్గీతలో కూడా చెప్పారు. సో ఈ భక్తుల్ని మరి మనం విమర్శించకూడదు. వాళ్ళలో ఏదైనా లోపాలు ఉన్నా కూడా మనం ఇలా వాళ్ళు ఏదైనా చూడలేని వాళ్ళైనా, వాళ్ళ బాడీ సరిగ్గా లేదనుకున్నా ఆ లోపాలన్నిటినీ మనం చూడకూడదు, భౌతిక దృష్టితో చూడకూడదు. వాళ్ళ యొక్క పవిత్రతను, ఆ భక్తిని మనం చూడాలి అంటున్నారు. భగవద్గీతలో కూడా ఏం చెప్తున్నారు? అట్లా వాళ్ళు బ్రాహ్మణ కుటుంబంలో మరి అనన్య భక్తితో నన్ను భజించే వాళ్ళు సమ్యక్ వ్యావసితో హి సా. సో వాళ్ళని మనం ఆ రకంగా చూడాలి, ఆ ప్యూర్ భక్తిలో వాళ్ళు. ఇక వాళ్ళు బ్రాహ్మణ కుటుంబం, గోస్వామి కుటుంబం, అలాంటి కుటుంబాల్లో పుట్టకపోయినా సరే మనం ఆ విషయాలు పట్టించుకోకూడదు. అలాగే వాళ్ళు ఈ గోస్వామి అనే బిరుదు వంశపారంపర్యంగా వచ్చేది కాదు, ఎవరికి వాళ్ళు సంపాదించుకోవాలి అని చెప్పి చెప్తున్నారు ఇక్కడ. అలాగే ఇలాంటి వాళ్ళని మనం సరిగ్గా చూడకుండా వాళ్ళని గనక మనం వాళ్ళ పట్ల అపరాధం చేస్తే హాతిమాత అంటే ఏనుగు గనుక ఉద్యానవనంలో తీసుకువెళ్తే ఎలా తొక్కుతుందో అలా మనం పెద్ద అపరాధం చేసిన వాళ్ళం అవుతాము అంటున్నారు. తర్వాత అది అని చైతన్య మహాప్రభు అన్నారు, భక్తుల్ని దూషించడం అది చాలా తప్పు అని చెప్పేసి. అలా చేసినప్పుడు మనం వైష్ణవాపరాధం, వైష్ణవుల పాదాలకు మనం అపరాధం చేశామంటే ఇక ఎలాగూ ఆధ్యాత్మిక మార్గంలో పురోగమనం చెందడం చాలా కష్టం, ఆ రకమైన మనస్తత్వం ఉన్నప్పుడు అని చెప్తున్నారు. సో ఇక క్రిటిసైజ్ చేయటం, విమర్శించడం, ఇవన్నీ కూడా కరెక్ట్ కాదు. చాలామంది ఒక్కొక్కసారి బిగినింగ్ స్టేజ్లో ఉన్న వాళ్ళు భౌతిక దృష్టితో చూస్తూ ఒకసారి విమర్శలు అవి చేస్తూ ఉంటారు. సో అవన్నీ మరి సరి అయినటువంటి మార్గం కాదు అంటున్నారు. కాబట్టి ఈ శుద్ధ భక్తుడిని భౌతికంగా పరీక్షించడం, పరిశీలన చేయడం మానివేసి వాళ్ళ యొక్క హృదయ పవిత్రతను, హృదయంలో ఉన్న భక్తిని మనం అర్థం చేసుకోవాలి. అది మెయిన్గా ఈ శ్లోకంలో చెప్పినటువంటి విషయం. హరే కృష్ణ మాతాజీ. ఇప్పుడు వైష్ణవ దాంట్లో 10 అపరాధాలు చెప్తారు కదా మాతాజీ, అప్పుడు ఈ శ్లోకం అట్లా దాని కిందకు వస్తుందా మాతాజీ? అంటే
వైష్ణవ అపరాధం చేయకూడదు అన్నది వస్తుంది ఒక పాయింట్. ఫస్ట్ పాయింట్ వస్తుంది. టు అంటే వైష్ణవులు ఇలాంటి భక్తుల్ని మనం ఏదైనా అంటే భగవంతుని దూషించినా ఆయనకి అంత ఉండదు, కానీ తన భక్తుల్ని దూషించడం భగవంతుడికి నచ్చదని చెప్తూ ఉంటారు. సో అందుకని భగవంతుల్ని మనం ఎప్పుడు కూడా విమర్శించకూడదు, దూషించకూడదు, గౌరవించాలి. గౌరవించాలి. అందుకే మధ్యమాధికారికి ఆ స్టేజ్ నెక్స్ట్ స్టేజ్ బిగినింగ్ స్టేజ్ ఉన్న వాళ్ళకి తెలియదు, కానీ ఎవరు భక్తులు ఏమిటి అన్నది మధ్యమాధికారి తెలుసుకుంటాడు. వీళ్ళు భక్తులు అని చెప్పి వాళ్ళని గౌరవించడం చేస్తాడు. అది అంటే వాళ్ళు మాట్లాడేదాన్ని బట్టి చేసే పనులను బట్టి వాళ్ళకి తెలుస్తుందా మాతాజీ? అంతే, వాళ్ళు చెప్తున్నారు కదా, ఆ మధ్యమాధికారికి మరి ఆ స్టేజ్కి వెళ్తాడు కాబట్టి, శాస్త్రాలు అవి తెలుసుకున్నాడు కాబట్టి కొంతవరకు అతనికి తెలుస్తుంది. వాళ్ళు ఎప్పుడు కూడా మరి ఇలా ఎవరిని దూషించని వాళ్ళు, ఎవరి లోపాలు వెతకని వాళ్ళని చూసాం కదా, వాళ్ళ క్వాలిటీస్ లాస్ట్. సో అలా ఉంటూ ఎప్పుడు భక్తి భావంతో ఉన్న అటువంటి పవిత్రతను వాళ్ళు గుర్తించగలుగుతారనమాట. పైకి ఎప్పుడు భక్తిలో ఉన్నట్టున్న ఇలాంటి మాటలు ఇటువంటి ఉన్నప్పుడు మనకు తెలిసిపోతుంది కదా వాళ్ళు నిజమైన శుద్ధత్వంలో ఉన్నారా లేదా అన్నది. మరి కొంతమంది పైకి అట్లాగే మాట్లాడుతూ ఉంటారు, మనసులో ఏమీ ఉండదు. అట్లాంటి వాళ్ళకి కూడా తెలుస్తుందా మాతాజీ వాళ్ళకి? అట్లా అంటే పైకి మాట్లాడితే అసలు ముందు వాక్కు వేగం తగ్గించుకోకపోతే ఆ స్థితిలోకి ఎవరు వెళ్ళలేరు. అదే ఫస్ట్ మనం చదువుకుంది. మనసు క్లీన్ గా ఉన్నా ఏదైనా ముందు అనవసరపు ప్రసంగాలు తగ్గించుకోవాలన్నది కూడా భక్తికి ఆటంకాలన్న దాంట్లో అది కూడా ఒక పాయింట్. అన్నెసెసరీ టాక్ ని ఆపండి అంటున్నారు కదా, అనవసరపు ప్రసంగాలు చేయొద్దు అంటున్నారు. సో పైకి మాటలు అనటం వల్ల ఏమిటి ఉపయోగం? మనసులో లేకపోయినా అది కూడా కరెక్ట్ కాదు కదా. సరే మనసులో నా ఉద్దేశం అలా కాదు మాతాజీ. ఇప్పుడు వీళ్ళు కూడా భగవంతుడి గురించి తెలుసుకుంటూ కనిష్టాధికారులుగా ఉంటూనే వీళ్ళు చెప్తా ఉంటారు, కానీ మనసులో ఒక భావం ఉంటది, పైకి చెప్పేది ఒక రకంగా ఉంటది కదా, అది ఎలా తెలుస్తుంది అని. అంటే మీరు అనేది వాళ్ళు నిజం చెప్పకుండా వేరే భావాలు మనసులో ఉంచుకుని పైకి ఇంకొక రకంగా మాట్లాడితే అనే. బయటకేమో భగవంతుడి గురించి మాట్లాడుతూ ఉన్నట్టుంటారు, మనసులోనేమో ఆ భావం భగవంతుడి గురించిన భావం అనేది ఉండదు కదా. అలాంటి వాళ్ళని గుర్తించడానికి ఎలా వాళ్ళకి తెలుస్తుందా? వాళ్ళకి తెలుస్తుంది కానీ మనకు తెలియదు. ఆ స్టేజ్‌లో ఉన్న వాళ్ళకి, కొంచెం అడ్వాన్స్ అయిన వాళ్ళకి మాటల వల్లే కాదు, వాళ్ళు మాట్లాడకపోయినా గూడా నిజంగా పవిత్రత ఎవరి దగ్గర ఉన్నదనేది వాళ్ళు గ్రహించగలరు. వాళ్ళు ప్రవర్తనలో ఇలా మాటలు చెప్పినా నిజంగా పవిత్రత లేనప్పుడు అది బయటపడుతుంది ఎప్పుడో ఒకప్పుడు. ఎప్పుడో ఒకసారి. అది తెలిసిన వాళ్ళు గమనించగలుగుతారు. ఎవరు నిజంగా పవిత్రమైన స్థితిలో ఉన్నారు, ఎవరు లేరు అన్నది. అందుకే వాళ్ళు మధ్యమాధికారులు. వాళ్ళకి ఆ ఎక్స్‌పీరియన్స్ వచ్చి తెలుసుకోగలుగుతున్నారు కాబట్టి అని అన్నారన్నమాట. అది. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఈరోజు మనం ఈ శుద్ధ భక్తుల యొక్క